พี่น้อง เบนซ์ ศุภชัยเคลื่อนไหวอีกแล้ว ใส่สูทเพชรหล่อๆ สีเขียวเหนี่ยวทรัพย์ สีเขียวหรือสีฟ้านี่พี่น้อง แล้วก็เขียนว่า เบนซ์ ศุภชัย จุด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  เบนซ์ ศุภชัย จุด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  สิเป็นคณะใดล่ะพี่น้อง สิเป็นใจเกินร้อย ปฐมบันเทิงศิลป์ เสียงวิหค หรืออะไร ทำไมไม่รู้เหมือนกัน เพราะว่าจุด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 ไว้พี่น้องเอ๋ย หลาย แล้วก็มาเม้นใต้โพสต์แล้วว่า ทันหมู่บ่น้อ ไปซ้อมนี่ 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 สิทันหมู่บ่ พะนะว่า ข้าแต่ตากแดดอยู่เดียวเนี่ย หมู่เขาปักชุดได้ห้าชุดแล้ว ยังคิดฮอดผมบ่ ให้โอกาสผมไปลำนำหมู่แหน่ครับ มาหาผมแหน่เด้อ เต็นท์สีฟ้าคือเก่าละ เดินรอบ พะนะว่านั่นน่ะ สิได้ทันหมู่บ่ เขาปักชุดได้สี่ชุดห้าชุดแล้ว ยังคิดฮอดผมบ่ เต็นท์สีฟ้าเด้อ ไปหาผมแหน่ เต็นท์สีฟ้าอยู่ทางใด อยู่คณะใดล่ะพี่น้อง สิไปขึ้นคณะใดล่ะ แต่ว่าคนก็เข้ามาตอบหลายหลาย ทันหมู่บ่น้อ ไปซ้อมนี่ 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 ทัน ทัน ฟ้าว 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 ถ่าเบิ่งอยู่เด้อ ว่าซั่นว่านั่นน่ะ กำลังใจจากลูกชาย ฟ้าว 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 ว่าซั่นว่า ยังคิดฮอดผมบ่ ถึงบ่ไป ถึงบ่ได้ตามเบิ่งก็คิดฮอดเด้พระเอก ยังคิดฮอดอยู่จ้า คิดฮอดละเนาะ คิดฮอดละเนาะลูก เบนซ์กับเล็กแพ็คคู่ พะนะว่า คิดฮอดตลอดจ้า ว่าซั่นว่านะ ให้โอกาสผมกลับมาลำนำหมู่แหน่เด้อครับ มาหาผมแหน่ เต็นท์สีฟ้าคือเก่าละ เดินรอบ ว่าซั่นว่า อยู่กับเล็กคือเก่าบ่ลูก รออยู่เด้อลูกชาย จ้า สิหาเอาดอกลูก รีบมา รีบมา ว่าซั่นว่านั่นน่ะ แม่ๆ ทั้งหลายก็ตอบให้กำลังอกกำลังใจพี่น้องเอ๋ย คนก็มาเม้นอยู่เม้นถามว่า กลับไปใด ไปใจเกินร้อยบ่ ใจเกินร้อยบ่ เล็ก อยู่กับเล็กธนกิจคือเก่าบ่ มีแต่คนถามแตกโคบๆ พี่น้องเอ๋ย แต่ก็ไม่รู้ว่าจะไปใจเกินร้อยหรือเปล่า หรือว่าจะไปคณะไหน เพราะว่าจุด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 ไว้ ไม่มีใครอ่านความคิดออกพี่น้องเอ๋ย ก่อนหน้านี้ลาวก็มาโพสต์เป็นปริศนาอยู่เนาะ ขอบคุณอ้ายหลายๆ เด้อครับ ที่พร้อมอ้าแขนกอดผมโดยบ่มีข้อแม้ ผมสิกลับไปนะครับ ขอบคุณอ้ายหลายๆ เด้อ อันนี้ล่ะ คนตีความหมายว่าขอบคุณอ้ายนี่หมายความว่าอ้ายใด อ้ายบอยบ่ หรืออ้ายนก หรืออ้ายใด พะนะว่านั่นน่ะ หลายคนก็วิพากษ์วิจารณ์ว่าอ้ายบอยนี่บ่คือดอก เพราะว่าบอยน่ะเอิ้นว่าพ่อบอย พ่อบอย บ่ได้เอิ้นว่าอ้ายบอย แต่ลางคนก็บอกว่าบางเทื่อลาวก็เอิ้นอ้ายบอยดิ ว่าซั่นว่านั่นน่ะ หรือว่าสิไปหาอ้ายนก พงศธร เพราะบางช่วงก็เขียนไว้ ยิ่งกินเหล้าเมาแล้วคิดฮอดพงศกรปากดี ก็มีโพสต์ซะนี่คือกันพี่น้องเอ๋ย แต่ว่าปฐมบันเทิงศิลป์นี่ เอ๊ะ บ่คือว่าเนาะ เพราะว่าพ่อดาบ ส บ่เคยเอิ้นพ่อดาบ ส ว่าอ้ายจักเทื่อ เอ๊ะ เป็นปริศนาอีกแล้วพี่น้องเอ๋ย สิทันบ่ สิทันบ่ คันว่าไปปฐมเขาเจ้าก็ซ้อมแล้วเด้ คือสิบ่ทันดอก เขาเจ้าซ้อมแล้ว แจกบทแจกบาทกันสู่ผู้สู่คนแล้ว เอ๊ะ คันใจเกินร้อยนี่ ซ้อมลำไปพี่น้อง บ่เห็นซ้อมลำเทื่อนี้เนาะ เห็นแต่ว่าเห็นซ้อมเต้นแล้ว เสียงวิหคนี่ทันได้ซ้อมไปพี่น้อง โอ้ สิไปทางใดก็รอให้ชัดเจนจั่งนี่อีกเนาะ บ่กล้าทำนายทายทักดอก บ่แม่นหมอดู บ่แม่นโหราศาสตร์ เอาเป็นว่าเราชัดเจนขึ้นคณะใดไม่นานเกินรอ เพราะว่าแต่ละคณะเขาจะเริ่มซ้อมแล้ว ถ้าไปช้ากว่านี้ไม่ทันแน่นอน เนี่ย ลาวขึ้นรถบัสเที่ยวสุดท้าย จักหน่อยก็ไปเห็นดอกว่าลาวจอดสถานีใดพี่น้องเอ๋ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ